కూడా థ్యాంక్స్ చెప్పేశారు హేమంత్. ఐఎమ్ రియలీ హ్యాపీ. ఓకే, సో టైం వచ్చేసింది. సో ఐ రిక్వెస్ట్ ఈ మూవీ టీమ్ అందరినీ ఒకసారి స్టేజ్ మీదకి రావాల్సింది కోరుకుంటున్నాను. స్టార్టింగ్ విత్ రాహుల్ సిప్లిగంజ్, అలానే అక్కడ కూర్చున్నటువంటి జూడా శాండీ వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. బాబు సార్ అండ్ రాజా గారు, దాము గారు, ఒక్కసారి ప్లీజ్ మీరు కూడా స్టేజ్ మీదకి రావాలి. సురేష్ బాబు గారిని కూడా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నామండి. బ్యూటిఫుల్ రుక్షా, కెన్ వి హ్యావ్ యూ ఆన్ ది స్టేజ్ ప్లీజ్. మధురా శ్రీధర్ రెడ్డి గారు, ధీరజ్ గారు కూడా ఇక్కడే ఉన్నారు. సాధారణంగా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఐ రిక్వెస్ట్ రుక్సార్ టు ప్లీజ్ కమ్ ఆన్ స్టేజ్. అండ్ నౌ ఐ రిక్వెస్ట్ ABCD మూవీ హీరో శిరీష్ గారు అండ్ న్యాచురల్ స్టార్ నాని గారిని వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఇవాల్టి కార్యక్రమానికి స్పెషల్ గెస్ట్ అండ్ అలానే ఈ మూవీలో వర్క్ చేసినటువంటి కాస్టింగ్ క్రూ అందరినీ కూడా వేదిక మీదకి రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నామండి. అందరినీ కూడా గ్రూప్ ఫోటోకి ముందుకు రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. అందరినీ ముందుకు రావాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి ఫర్ అ ఫోటో ఆప్ ప్లీజ్. ముందుకొద్దా? ఓకే ఓకే ఓకే. KLM Fashion Mall and Big C proudly presents ABCD pre-release event powered by Sri Chakra Milk Products. Associate sponsors Shreyas Weddings and ఇవాల్టి ఈవెంట్ ని ఇంత చక్కగా ఆర్గనైజ్ చేస్తుంది శ్రేయస్ మీడియా, సౌత్ ఇండియాస్ #1 మూవీ ప్రమోషనల్ ఏజెన్సీ. అండ్ అలానే మ్యూజిక్ మధురా ఆడియో ద్వారా మార్కెట్లోకి రిలీజ్ అయింది. అండ్ అఫ్ కోర్స్ ఇవాల్టి కార్యక్రమాన్ని మీరు లైవ్ లో వీక్షిస్తున్నారు ఆన్ TV9, TV1, NTV, వనిత అండ్ జీ సినిమాలో. So yes, ABCD movie pre-release function lo next the big ticket launch. సో మధురా శ్రీధర్ రెడ్డి గారు, ధీరజ్ గారు అండ్ శిరీష్ గారు కలిపి ఈ టికెట్ ని నానికి అందజేస్తారు నెక్స్ట్. సో మధురా శ్రీధర్ రెడ్డి గారు, ధీరజ్ గారు అండ్ శిరీష్ గారు బిగ్ టికెట్ ని నాని గారికి అందజేస్తారు. ముందుగా మధురా శ్రీధర్ రెడ్డి గారు, ప్రొడ్యూసర్ ఆఫ్ దిస్ ఫిల్మ్, మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. సో శ్రీధర్ రెడ్డి గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం అండి. సార్, కెన్ వి హియర్ ఫ్రమ్ యూ ప్లీజ్? శ్రీధర్ సార్. థ్యాంక్ యూ నాని గారు, వచ్చినందుకు థ్యాంక్స్ అలాట్ ఫర్ ద సపోర్ట్. సంజీవ్ అంతా కవర్ చేశాడు కాబట్టి ఎవ్రీథింగ్ ఈజ్ కవర్డ్. ఐ జస్ట్ థ్యాంక్ గాడ్ అండ్ థ్యాంక్ మై ఫ్యామిలీ. థ్యాంక్ యూ సో మచ్. యా, అరే వా, మరీ షార్ట్ సార్ మీది, మీ స్పీచ్. ఓకే, నౌ రిక్వెస్ట్ ద హీరో ఆఫ్ ద మూవీ అల్లు శిరీష్ గారు టు ప్లీజ్
కన్ఫ్యూజ్డ్ గా కాకుండా క్లారిటీతో మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. కెన్ వి హియర్ ఇట్ ఫర్ అల్లు శిరీష్ ప్లీజ్? హలో అండి, అందరికీ నమస్కారం. ఇక్కడికి వచ్చిన మా మీడియా మిత్రులందరికీ, అలాగే ఎంతో దూరం నుంచి వచ్చిన మా ఏఏ ఆర్మీ, మా మెగా అభిమానులందరికీ థ్యాంక్ యూ వెరీ మచ్. నా కెరియర్ బిగినింగ్ నుంచి నన్ను ఎంతో సపోర్ట్ చేస్తున్నారు. సో థ్యాంక్ యూ వెరీ మచ్. సో సినిమా గురించి మాట్లాడాలంటే ఈ క్యారెక్టర్ చేయి, ఈ సినిమా చేయి అని ఫస్ట్ నాకు రికమెండ్ చేసింది మరి ఎవరో కాదు, మా కజిన్ మెగా పవర్ స్టార్ రామ్ చరణ్ తేజ్. 2 years క్రితం ఒకసారి ఇంట్లో కూర్చున్నప్పుడు ఏదో మాటల్లో, ఒక క్షణం షూటింగ్ అప్పుడు ఏదో మాటలో వచ్చి నెక్స్ట్ ఎలాంటి సినిమా చేస్తే బాగుండు అంటే, ఒక నిమిషం ఆగని చెప్పి లోపలికి వెళ్ళి ఒక DVD తీసిచ్చి, ఈ మలయాళం సినిమా చాలా చూడు ఒకసారి, నీకు ఈ క్యారెక్టర్ నిజంగా సూట్ అవుద్ది అని చెప్పి ఫస్ట్ టైం చూపించాడు. అది చూసి అరే ఈ సినిమా చాలా బాగుంది, మనం చేస్తే బాగుంది అనుకున్నాను. కానీ కరెక్ట్ డైరెక్టర్, కరెక్ట్ ప్రొడక్షన్ ఎందుకో దొరక్క అది టైం పట్టింది. సో చరణ్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ రికమెండింగ్ ద రోల్ ఆఫ్ ABCD టు మీ. అండ్ ఈ సినిమా గురించి వస్తే, ఈ సినిమాని చూస్తున్నప్పుడు ఒక్క నిమిషం ప్లీజ్, ఈ సినిమాని చూస్తున్నప్పుడు నాకు నా పర్సనల్ లైఫ్ స్టోరీలా అనిపించింది. ఐ కుడ్ రియలీ రిలేట్ టు ద క్యారెక్టర్ ఆఫ్ ద హీరో అండ్ ఫాదర్. నాకు చూస్తున్నంతసేపు చాలా 2-3 సార్లు నవ్వుకున్నాను. మా నాన్నగారు కూడా గుర్తుకొచ్చారు. సో ఎందుకు అంతగా పర్సనల్గా కనెక్ట్ అయ్యానంటే, ఈ సినిమాలో హీరో ఫాదర్ మా కొడుకు ఇలాగా కేర్ ఫ్రీగా లైఫ్లో పెద్ద యాంబిషన్, గోల్ ఏం లేకుండా ఇలాగా మనీ వాల్యూ తెలియకుండా పాడైపోయాడు, ఇతను ఎలా మార్చుకుందాం, ఇతను ఎలా ఒక పట్టలోకి ఎక్కించవచ్చు అని తపన పడుతుంటాడు అనమాట. నేను కాలేజ్ టైంలో ఉన్నప్పుడు నాకు మా ఫాదరే గుర్తుకొచ్చారు. నేను 21 years వచ్చినప్పుడు మా ఫాదర్ దగ్గరికి వెళ్ళాను. డాడీ బన్నీ 21 వచ్చినప్పుడు కార్ కొనించో, చరణ్ 21 వచ్చినప్పుడు కార్ కొనించో, సో అలాగే ఇప్పుడు నేను 21 వచ్చాను, సో నాకు కూడా ఒక కార్ కావాలంటే సరే ఏం కార్ అన్నారు. సో నాకు మస్టాంగ్ GT స్పోర్ట్స్ కార్ కావాలి డాడీ అన్నాను. వెంటనే చెప్పించి కొడతాను, అసలు ఏమైనా అర్థం అవుతుందా నీకు, నువ్వే అడుగుతున్నావు, స్పోర్ట్స్ కార్ ఏంటి శిరీష్, నీ వయసు కుర్రోలు మామూలుగా పబ్లిక్ ట్రాన్స్పోర్ట్ వాడుకుంటూ లేదా 2 wheelersలో తిరుగుతుంటూ జాబ్ చేసుకుంటున్నారు, నీకు కార్ కొనివ్వడమే ఒక లగ్జరీ, అలాంటిది యూఆర్ ఆస్కింగ్ ఫర్ అ స్పోర్ట్స్ కార్, యూ అండర్స్టాండ్ ద వాల్యూ ఆఫ్ మనీ అంటే ఈ ఫాదర్లందరూ ఇంత ఏం అడిగినా ఏదో లెక్చర్ బిగుతారు అనుకునేవాడిని. బట్ ఆ రోజు మా ఫాదర్ అలా తిట్టుండకపోతే ఐ డోంట్ థింక్, అండ్ బై ద వే సో ఆ కార్ నాకు కొనివ్వకపోతే వెళ్ళి అలిగాను మదర్ దగ్గర, మా అత్త దగ్గర. సో నన్ను చూసి సరే వాడు అడిగింది కాకపోయినా ఏదో ఒకటి కొనుక్కోవచ్చు కదా, ఏదైనా వేరే కార్ కొనివ్వచ్చు కదా అని అడిగితే, సరేరా నేనైతే ఈ బడ్జెట్ అనుకుంటున్నా, ఈ బడ్జెట్లో నీకు కావాల్సిన కార్ సెలెక్ట్ చేసుకో అంటే, అనవసరంగా ఈగోకపోయి నాకు అక్కర్లేదు నాన్న, నీ డబ్బులు నువ్వే ఉంచుకో, నా డబ్బులతో నేనే కారు కొనుక్కుంటా, నా అనవసరంగా పెద్ద సవాల్ ఇసిరాను. బట్ కట్ చేస్తే అక్కడి నుంచి నాకు ఆ కార్ కొనుక్కోవడానికి 3 సంవత్సరాలు పట్టింది. అండ్ ఐ స్టిల్ కుడెంట్ అఫోర్డ్ ద మస్టాంగ్ GT. సో 3 years తర్వాత నేను కష్టపడి నా సొంత కార్, ఫస్ట్ కార్ మిట్సుబిషి అవుట్లాండర్ కొనుక్కున్నాను. ఒకవేళ నిజంగా మా ఫాదర్ ఆ రోజు నేను అడిగినట్టు నాకు ఆ కార్ ఇచ్చుంటే మాత్రం ఐ డోంట్ థింక్ ఐ వుడ్ హెవ్ రియలీ లెర్న్ ద వాల్యూ ఆఫ్ మనీ. ఏదున్నా ఈజీగా వచ్చేస్తే దాని వాల్యూ తెలిసేది కాదు. సో కష్టపడి నా సొంత డబ్బులతో కార్ కొనుక్కున్నప్పుడు దాని నుంచి వచ్చే కిక్, దాని నుంచి వచ్చే సాటిస్ఫాక్షన్ మరొక లెవెల్లో ఉంటుంది. అండ్ ఈ సినిమాలో నాగబాబు గారు మా ఫాదర్ ప్లే చేశారు. సో మా రియల్ లైఫ్ ఫాదర్ కొంచెం డిఫరెంట్, చాలా స్ట్రిక్ట్గా ఉండేవారు చిన్నప్పుడు. చాలాసార్లు బెల్ట్ ఇచ్చి కొట్టడం, ఫ్లవర్ వాష్తో క్యాచ్ ప్రాక్టీస్, ప్లేట్లతో ఫ్రిస్బీ, ఇంట్లో గట్టిగా అందరిలాగే చెప్పులు వేసరడం, షూలు వేసరడం, ఇవన్నీ జరిగాయి. చాలా స్ట్రిక్ట్గా ఉండేవారు. బట్ అప్పుడు తిట్టుకున్నాను, కానీ ఇప్పుడు చూసుకుంటుంటే ఐ రియలీ థ్యాంక్ఫుల్ దట్ మై ఫాదర్ రేస్డ్ మీ లైక్ దిస్. అండ్ ఈ సినిమాలో నాగబాబు గారు ఒక డైలాగ్ ఉంటుంది, అది మా డాడీని మైండ్లో పెట్టుకునే సంజీవ్ గారు సినిమాలో పెట్టారు. ఆయన ఏమంటారంటే, అరే కొడుకుగా నా ఆస్తే కదరా, నా విలువలు కూడా నువ్వు పంచుకోవాలని చెప్పి. సో మా నాన్నగారు కూడా ఇలాగే మాట్లాడుతుంటారు. సో డాడ్, దిస్ ఫిల్మ్ ఇస్ ఇన్ అ వే డెడికేటెడ్ టు యూ. అండ్ ఈ క్యారెక్టర్ అవి నిక్ నేమ్ కానీ యాక్చువల్గా ఫుల్ పేరు అరవింద్ ప్రసాద్. సో ఇది మా డాడీని ఇన్స్పిరేషన్ కానీ యాక్చువల్గా పెట్టాను. సో ఈ క్యారెక్టర్ అమెరికా నుంచి ఇండియాకి వచ్చినప్పుడు చాలా ఇక్కడ లోకల్గా కష్టాలు పడుతుంటాడు అనమాట. ఎందుకంటే అతనికి ఇండియా ఏంటో తెలీదు. ట్రైలర్లో చూసినట్టు ఫాదర్ 5,000 రూపీస్ ఇచ్చి ఇంటి నుంచి బయటికి గెంటేస్తాడు. సో ఇది చూసుకున్నప్పుడు అగైన్ నేను కాలేజ్లో బాంబేలో చదువుకున్నప్పుడు నా లైఫ్ అప్పుడు నాకు గుర్తుకొచ్చిందండి. హైదరాబాద్లో ఉన్న నాలు ఇంట్లో రెంట్ ఉండేది కాదు, ఫుడ్ ఖర్చు పెట్టే అవసరం లేదు, ఏం కావాలన్నా పేరెంట్స్ కొనిచ్చేవాళ్ళు. బట్ ఒకసారి బాంబేకి వెళ్ళినప్పుడు ఫస్ట్ టైం అంటే డబ్బులు ఇచ్చారు కానీ ఐ హ్యాడ్ టు స్టిక్ టు అ బడ్జెట్. ఫస్ట్ టైం పేపర్ తీసుకుని ఓకే ఇది ఫుడ్కి, ఇది ట్రావెల్కి,
ఇది మూవీస్కి, ఇది పార్టీకి, ఇది బట్టలకి అని చెప్పి ఫస్ట్ టైం నేను ఈ సినిమాలో క్యారెక్టర్ లాగే ఫైనాన్షియల్ డిసిప్లిన్ ఏంటి, మనీ వాల్యూ ఏంటి, మనీ ఎలా సేవ్ చేసుకోవాలి ఇవన్నీ అర్థమయ్యేది. ఈ సినిమాలో మీరు ఆ అమెరికా సాంగ్లో చూసినట్టు క్యారెక్టర్కి ఈ క్యారెక్టర్ చాలా కష్టాలు పడతాడు. అలాగే నాకు చూసుకున్నప్పుడు నవ్వుకుని నా బాంబే డేస్ గుర్తొచ్చిన నా 2 ఇన్సిడెంట్స్ చెప్తాను. ఒకటి ఏంటంటే అప్పట్లో మల్టీప్లెక్స్లో మార్నింగ్ 8:30 షో ఉండేది బాంబేలో. అక్కడ టికెట్ మాత్రం 55 రూపీస్ ఉండేది. అదే ఈవినింగ్ షో వెళ్తే 180 రూపీస్ ఉండేది, వీకెండ్ వెళ్తే 200 రూపీస్ ఉండేది అనమాట. సో అప్పుడు డబ్బులు మిగుల్చుకోవడానికి నేను లిటరలీ మార్నింగ్ షో పొద్దున్నే లేచిపోయి కాలేజ్కి వెళ్తున్నట్టు వెళ్ళి సినిమాలు చూసి వచ్చేవాడిని డబ్బులు మిగులుతాయని. అదే కాకుండా ఎవ్రీడే కాలేజ్కి అప్ అండ్ డౌన్ యూస్ టు కాస్ట్ మీ అరౌండ్ 120 రూపీస్ ఆటోలో లేదా ట్యాక్సీలో వెళ్ళి రావడానికి. ఖర్చు ఎక్కువ అయిపోతుంది, రోజుకి ఇంత ఖర్చు పెడతానని చెప్పి నేను ఐ హ్యాడ్ టేకెన్ పబ్లిక్ ట్రాన్స్పోర్ట్. I still remember the bus number 355 from Warsaw bus station to National College. So రాను పోను 6 రూపీస్ 50 పైస్ నాకు 13 రూపాయల్లో నాకు ట్రాన్స్పోర్ట్ ఎక్స్పెన్సెస్ అయ్యేది. అండ్ అలా బస్సులో వెళ్తూ రోజుకి ఒక 100 రూపీస్ మిగుల్చుకునేవాడిని. మిగుల్చుకుని ఆ 2500తో నెలకి ఇంకేదోటి బట్టలు ఏదో కొనుక్కునేవాడిని అనమాట. సో ఈ క్యారెక్టర్ సేమ్ ఇండియాలో వాళ్ళ ఫాదర్ ఇంటి నుంచి గెంటేసినప్పుడు ఇండియాలోకి వచ్చి ఇలాగే కష్టాలు పడుతుంటాడు. సో ఐ కుడ్ రియలీ రిలేట్ టు దట్ క్యారెక్టర్ లాట్. So I really enjoyed playing the character of Avi. Thanks Sanjeev for really making Malayalam నుంచి ఇంత మంచిగా అడాప్ట్ చేసి ఈ సినిమా నాకు ఇచ్చినందుకు. హీస్ డన్ అ గ్రేట్ జాబ్ అండి. ఇంతక స్టేజ్ మీదకి వచ్చి ఇలా చాలా తడబడ్డాడు కానీ యాక్చువల్లీ ఆన్ ద సెట్ హీ వాజ్ వెరీ కాన్ఫిడెంట్. అండ్ నా ముందు సినిమాలన్నీ చూసి ఆడియన్స్ మిమ్మల్ని ఇలా చూస్తే ఎంజాయ్ చేస్తారని నన్ను కొత్తగా ప్రజెంట్ చేశారు. థ్యాంక్ యూ వెరీ మచ్. మా డిఓపి రామ్ గారు, ఆయన నా మనసు RX100 చూసినప్పుడు ఆయన వర్క్ రియల్గా నచ్చింది. సో సంజీవ్ ఆయన పేరు సజెస్ట్ చేసిన వెంటనే ఐ వాజ్ రియల్లీ ఎక్సైటెడ్. అండ్ నదర్ పర్సన్ హ్యావ్ టు టాక్ ఇట్స్ అబౌట్ ద మ్యూజిక్ డైరెక్టర్ జూడా శాండీ. ఈ సినిమా అతను కన్నడలో చాలా ఒక్క నిమిషం ప్లీజ్ డోంట్ కట్ మీ. ఆయన బెంగళూరులో ట్రావెల్ చేసినప్పుడు రేడియోలో ఆయన పాటలు విని నేను చాలా సర్ప్రైజ్ అయ్యారు. భలే ఉన్నాయి, చాలా కొత్తగా ఉన్నాయి, ఇలాంటి కంపోజర్ తెలుగుకి వస్తే బాగుండు అనుకున్నాను. అండ్ అలాగా ఆయన కాంటాక్ట్ చేశాక హీ కేమ్ ఆన్ బోర్డ్ విత్ ABCD. అండ్ టుడే హీఈస్ నాట్ జస్ట్ అ కంపోజర్. అండ్ ఇందాక తను చెప్పినట్టు వీ బికమ్ గ్రేట్ ఫ్రెండ్స్ అండ్ వీ హ్యావ్ అ గ్రేట్ పర్సనల్ బాండ్ అండ్ కనెక్షన్. జూడా శాండీ, వెల్కమ్ టు టాలీవుడ్. You've done a fab job and I'm really proud of you. And I hope in the forthcoming days you score music for Nani, Bunny and all the big stars in Tollywood. Have a great journey ahead. And నేను ముఖ్యంగా ఈ సినిమా అవకాశం నాకు ఇచ్చినందుకు థ్యాంక్స్ చెప్పుకోవాలి. మా ప్రొడ్యూసర్ మధురా శ్రీధర్ గారు, ఆయన హీస్ అ మ్యాన్ ఆఫ్ లెస్ వర్డ్స్. ఇందాక చూసారు స్పీచ్ అప్పుడు కూడా ఎక్కువ మాట్లాడలేదు. అండ్ నాకు సంజీవ్కి హీ గేవ్ ఫుల్ క్రియేటివ్ ఫ్రీడమ్. అండ్ మేము అడిగిన ఫెసిలిటీస్ అన్నీ మాకు అందజేసి చాలా బాగా సపోర్ట్ చేశారు. ఆయనతో పాటు మా కో ప్రొడ్యూసర్ ధీరజ్ ముగిలిని ఫస్ట్ టైం సెట్లో చూసినప్పుడు ఇతనే హీరోలా ఉన్నాడు అనుకున్నాను. బట్ ధీరజ్ ముందురా, ఈయనే ధీరజ్ ముగిలిని మా కో ప్రొడ్యూసర్. వీళ్ళిద్దరితో పాటు మరొక నిర్మాత యష్ రంగినేని గారు లండన్లో ఉంటారు. ఆయన మన హీరో విజయ్ దేవరకొండ గారి మదర్ వాళ్ళ బ్రదర్, ఆయనకు మామ అవుతారు. సో ఈజ్ వన్ ఆఫ్ ద ప్రొడ్యూసర్స్. హీ వాజ్ ఆల్సో సంబడి వాజ్ వెరీ సపోర్టివ్ అండ్ హెల్ప్ఫుల్ టు ఆల్ ఆఫ్ అస్. ఆయన శ్రీధర్ గారు కలిపి పెళ్లి చూపులు చేశారు. అది సురేష్ ప్రొడక్షన్స్, మన సురేష్ బాబు గారు ప్రెజెంట్ చేశారు ఆ సినిమాని. మళ్ళీ వీళ్ళిద్దరూ కలిసి ఈ సినిమా ప్రెజెంట్ చేయడం అనేది ఈజ్ రియలీ అన్ ఆనర్ టు మీ. Yash, I wish you all the best for both ABCD and Dear Comrade. I hope you score 2 big hits and have a great 2019. ఇంకెవరైనా టెక్నీషియన్స్ని నేను మిస్ అయితే మాత్రం ప్లీజ్ ఎక్స్క్యూజ్ మీ. అండ్ దెన్ కమింగ్ టు మై కో స్టార్స్ భరత్. చిన్నప్పుడు మీ అందరిలాగే అతన్ని చిట్టినాయుడు గాను వెంకీ సినిమాలో నాకు ఆ కోకే కావాలి అన్నప్పుడు చాలా ఎంజాయ్ చేశాను. మా అన్నయ్యతో పాటు హ్యాపీ సినిమాలో పనిచేశాడు. సో ఫస్ట్ టైం బన్నీ చేసిన హ్యాపీ సినిమాలో ఫస్ట్ టైం భరత్ ఇంత ఉండేవాడు. అలాంటి భరత్ ఇవాళ ఇంత పెద్దోడు అయిపోయాడు. సో ఇట్స్ బీన్ అ గ్రేట్ జర్నీ. సినిమాల్లో జై బన్నీ, జై బన్నీ ఫారెన్లో ఉన్నాడండి, ఇవాళ రాలేకపోయాడు. బట్ మీ అందరి తరపున, మీ అందరి విషెస్, మీ అందరి అభిమానం, మీ అందరి ప్రేమ తనకి ఖచ్చితంగా కన్వే చేస్తాను. ఇంత దూరం వచ్చి ఈ ఫంక్షన్ ఇంత సక్సెస్ చేసినందుకు మీ అందరికీ థ్యాంక్స్. Of course, nothing without my big boss, Megastar Chiranjeevi garu and Kalyan garu. Anyway, so Bharat gurinchi maatladutu. So chinnappudu eppudo child artist ga pani cheసిన Bharat toti
ఐ హ్యాడ్ అ ఫెంటాస్టిక్ కెమిస్ట్రీ. అతను జస్ట్ ఈ సినిమాలో కమెడియన్ కాదు, నా బెస్ట్ ఫ్రెండ్, నా కజిన్. నాతో పాటు 70 days షూట్ చేశాడు ఈ సినిమాలో. ఐ థింక్ వీ హ్యావ్ అ గ్రేట్ కెమిస్ట్రీ. అండ్ చాలాసార్లు మనం సినిమాలో చూసినప్పుడు ఐ యూస్ టు ఎంజాయ్ సర్టెన్ హీరో అండ్ కమెడియన్ కాంబినేషన్స్. చిన్నప్పుడు నేను చూసినప్పుడు చిరంజీవి గారు, బ్రహ్మానందం గారు, వాళ్ళిద్దరు కాంబినేషన్ నాకు ఫేవరెట్. తర్వాత నేను పెరుగుతున్నప్పుడు పవన్ కళ్యాణ్ గారు, అలీ గారు, వీళ్ళిద్దరు కాంబినేషన్ నాకు చాలా ఇష్టం. అలాగే ఐ ఫీల్ దట్ మైన్ అండ్ భరత్, నాది భరత్ కూడా ఒక హిట్ కాంబినేషన్ అవుద్ది. ఫ్యూచర్లో కూడా ఎంతోమంది డైరెక్టర్స్ మళ్ళీ మా ఇద్దరు కాంబినేషన్ రిపీట్ చేస్తారని నాకు గట్టి నమ్మకం ఉంది. అండ్ దెన్ రాజా, యూ బీన్ గ్రేట్, గ్రేట్ యాంటాగనిస్ట్, గ్రేట్ విలన్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ బీయింగ్ అ పార్ట్ ఆఫ్ ద ఫిల్మ్. అండ్ అలాగే ఈ కథ విన్నప్పుడు నాకు తండ్రి పాత్ర గుర్తొచ్చినప్పుడు ఫస్ట్ నా మైండ్లోకి వచ్చింది ఓన్లీ నాగబాబు గారు. అండ్ డైరెక్టర్తో డిస్కస్ చేసినప్పుడు కూడా ఆయన కూడా అదే నాగబాబు గారే మైండ్లో ఉన్నారు. సో నాగబాబాయ్, థ్యాంక్స్ అ లాట్ ఫర్ ప్లేయింగ్ మై ఫాదర్. మీరు తప్ప ఈ క్యారెక్టర్లో వేరే ఎవరిని ఊహించుకోలేను. అలాగే మా భాష, మా బస్తీ క్రౌడ్, వీళ్ళు చాలామంది ఉన్నారు. ఆల్సో ఐడ్ లైక్ టు థ్యాంక్ మై రైటింగ్ డిపార్ట్మెంట్ అండి, కళ్యాణ్ రాఘవ్ అండ్ కాశీ. అది కాకుండా ఇండస్ట్రీలో నాకు కొన్ని ఫ్రెండ్స్ ఉన్నారండి, వాళ్ళకి ప్రాజెక్ట్తో ఒఫిషియల్గా ఏమీ కనెక్షన్ లేదు, బట్ కేవలం నా మంచి కోరి నేను రిక్వెస్ట్ చేశాను కాబట్టి కథ విని కథలో చేంజెస్ సజెస్ట్ చేసి మా మంచి కోసం పనిచేశారు. వాళ్ళు ఎవరో కాదు, నా ఫ్రెండ్స్ బీవీఎస్ రవి, డైరెక్టర్ కృష్ణ చైతన్య అండ్ సత్యానంద్ గారు. వీళ్ళందరికీ ఐడ్ లైక్ టు టేక్ థ్యాంక్స్. అండ్ ఈ సినిమా ద్వారా సంజీవ్ మధుర శ్రీధర్ గారి ద్వారా పరిచయం అయిందండి నాకు పవన్ సాధనేని తోటి. పవన్, యువర్ ఇన్పుట్స్ ఫర్ ద స్క్రిప్ట్ హ్యావ్ బీన్ సో హెల్ప్ఫుల్ అండ్ థ్యాంక్ యూ వెరీ మచ్. అండ్ దెన్ కమింగ్ బ్యాక్ టు మై కో-స్టార్స్, రుక్షర్, ట్విట్టర్లోను యూట్యూబ్లోను అన్ని కమెంట్స్ నీ గురించే, ఎవరి అమ్మాయి ఎంత క్యూట్గా ఉంది, ఎంత ముద్దుగా ఉందని. షీఈ్ నాట్ జస్ట్ అ ప్రిటీ ఫేస్ బట్ షీఈ్ బీన్ అ ఫ్యాంటాస్టిక్ యాక్టర్. ఈ సినిమా చూస్తే మీకు అర్థం అవుద్ది, షీఈ్ అ వెరీ గుడ్ పర్ఫార్మర్ ఆల్సో. ఆల్రెడీ కృష్ణార్జున యుద్ధంలో చాలామంది మీరు చూసే ఉండుంటారు. రుక్షర్ ఇస్ బీన్ గ్రేట్ వర్కింగ్ విత్ యూ అండ్ ఐఎమ్ షూర్ యూ విల్ బికమ్ వన్ ఆఫ్ ద లీడింగ్ ఫేసెస్ ఇన్ తెలుగు సినిమా. అండ్ లాస్ట్లీ, ఇప్పటివరకు నేను చేసుకున్న ఫంక్షన్స్లో మొదటిసారి నా ఫ్యామిలీ మెంబర్స్ ఎవరు లేరు, కానీ ఐ డోంట్ ఫీల్ లెఫ్ట్ అవుట్ బికాజ్ ఐ హ్యావ్ అ వెరీ స్పెషల్ పర్సన్ విత్ మీ టుడే. అది మరి ఎవరో కాదు, మా చీఫ్ గెస్ట్, న్యాచురల్ స్టార్ నాని. నాని గారి గురించి చెప్పాలంటే ఐ హ్యావ్ బీన్ ఫాలోయింగ్ ఆయన సినిమాలు. ఆయన స్టార్ట్ చేసిన అష్టాచమ్మ అలా మొదలైన నుంచి మొన్న సూపర్ హిట్ అయిన జెర్సీ వరకు ప్రతి సినిమాని ఫాలో అయిన, ఇంక్లూడింగ్ ఆయన ఆడని సినిమాలు, ఆహా కళ్యాణం, పైసా, ఇవన్నీ థియేటర్లో చూసి ఎంజాయ్ చేసిన ఎంతోమంది వ్యక్తులు నేను ఒకడిని. అండ్ ఈ లాస్ట్ ఫ్యూ ఇయర్స్ ఆఫ్ ఫిల్మ్స్లో ఈజ్ రియల్లీ ఎంటర్టైన్డ్. అండ్ మా ఫ్యామిలీ మెంబర్స్ కాకుండా బయట నాకు నిజంగా ఎంజాయ్ చేసి ఆయన ఏ సినిమా చేసిన ఫస్ట్ డే లేదా ఫస్ట్ వీకెండ్ లోపల టికెట్ కొనుక్కుంటూ వెళ్ళి చూసే హీరో ఎవరైనా ఉంటే అది నాని గారు. నాని, ఐ రియల్లీ అడ్మైర్ ద వే యూ హ్యావ్ కమ్ ఫ్రమ్ అవుట్ సైడ్ ఇండస్ట్రీలోకి ఒక యాక్టింగ్ బ్రేక్ తెచ్చుకుని ఒక స్టార్ అయ్యి ఇప్పుడు తెలుగు సినిమాలో వన్ ఆఫ్ ద లీడింగ్ స్టార్స్ అయ్యారు. ఐ రియలీ లుక్ అప్ టు యూ. అండ్ మీకు ఇచ్చిన బిరుదు న్యాచురల్ స్టార్ నాని అనేది మామూలుది కాదు. యూఆర్ వన్ ఆఫ్ ద మోస్ట్ బ్లెస్డ్ అండ్ గిఫ్టెడ్ యాక్టర్స్ ఇన్ అవర్ ఇండస్ట్రీ. థ్యాంక్ యూ వెరీ మచ్ ఫర్ బీయింగ్ దేర్. అండ్ అలాగే నాని గారికి నాకు ఒక సిమిలారిటీ ఉందండి. మేమిద్దరం ఎంసీఏస్, మిడిల్ క్లాస్ అబ్బాయి కాదు, మెగాస్టార్ చిరంజీవి అభిమానులు. నాని బ్రో, ఆ విషయంలో నాకు బాగా కనెక్ట్ అయిపోయావు. అండ్ ఇన్ఫాక్ట్ సమింగ్ అప్ అబౌట్ ద మూవీ, సో దిస్ ఫిలిం, ఈ సినిమా వచ్చి ABCD, అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ. సో ఈ క్యారెక్టర్ అవి అనేవాడు US నుంచి వచ్చి ఇండియాలో ఉంటాడండి. అండ్ ఇండియాలో వచ్చి ఈ దేశం అతనిలోకి ఒక రెస్పాన్సిబిలిటీ, తనలోకి ఒక మార్పు తీసుకొస్తుంది. అది మన దేశంలో ఉన్న మ్యాజిక్. మనం ఇక్కడ పుట్టి అమెరికాకి వెళ్ళినా, లేకపోతే ఒక భారతీయుడిగా అక్కడ పుట్టి, ఈవెన్ ఇఫ్ యూఆర్ అమెరికాలో పుట్టి పెరిగిన ఇండియన్స్ అయినా, దట్ ఇండియన్నెస్ ఇస్ ఆల్వేస్ దేర్ ఇన్ అస్. సో ద ఎసెన్స్ ఆఫ్ దిస్ ఫిలిం ఇస్ అబౌట్ దాట్. సో ఎనీవే, ఎంతసేపు నేను మాట్లాడిందని చాలా పేషెంట్గా ఉండి విన్నందుకు మీ అందరికీ థ్యాంక్ యూ. అండ్ ద లాస్ట్ థింగ్ బిఫోర్ ఐ లీవ్, థ్యాంక్స్ ఫర్